ป้อแม่เคารพนบเกล้าเกษี อาจ๋ารย์ครูดีสั่งสอนม่อนข้า ปู่ย่าตายาย ลุงอาวน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอม ธูปเตียนวางนบใส่บนขันอันใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงาม สถานตี้นี้ สถานตี้นี้ ขอยกมือ 10 นิ้ว ขึ้นก๋ายก๋างคิ้วใก้เกล้าเกศา นอบน้อมสารูปปิมปาเจ้า อันมีองค์พระตรีรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพ น้อมนบปู๋จา ในเมตตาบารมีธรรม พระมหาเถรานุเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วรองค์องค์ด้วยความเคารพยิ่ง ขอน้อมถวายความเคารพ ในเมตตาบารมีธรรม ของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์บรรยง อภิวัฒโน ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว เพื่อชาวประชา สภาวัฒนธรรมอำเภอดอยหล่อ จังหวัดเจียงใหม่ ด้วยความเคารพยิ่ง และขอน้อมถวายความเคารพในเมตตาบารมี ท่านอาจ๋ารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีรายก๋านจากคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น 104.50 เจริญปอน กับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน มาละเน่อ มาแล้ว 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 เสียงดังแจ้วแจ้ว มาปบมาเจอกั๋น ในรายก๋านสารธรรมยามแลง ในช่วงของมรดกธรรมปื๊นเมืองเหนือ วันนี้อยู่กับตุ๊เจ้า พระกัมปนาท กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ จักได้มาเตสน์เตสนาธรรมหื้อกับญาติโยมได้สดับรับฟัง โดยพร้อมเพรียงกั๋น วันนี้เสนอในเรื่องของนางหมากปินคำ ผูกถ้วนแปดนะโยมเนาะ นางหมากปินคำ ผูกถ้วนแปด เฮาได้ฟังกั๋นมาตั้งแต่ผูกถ้วนตี้หนึ่ง สอง สาม สี่ ห้า หก เจ็ด มาเถิงวันนี้เข้าสู่ผูกถ้วนตี้แปด ก็จะได้ฟังเตสน์ฟังธรรมนะ ว่าเนื้อหาสารธรรมของอี่นางหมากปินคำนี้เป๋นจาใด ดังนั้นก่อนตี้จะเตสน์น้ำเตสน์ธรรม ก็ขอแจ้งข่าวสารงานบุญหื้อกับญาติโยมทุกคนทุกท่าน บ่ว่าญาติโยมจะรับชมรับฟังอยู่ตางสถานีวิทยุต่างๆ ตี้ได้เป๋นเครือข่ายก๋านฟังเตสน์ฟังธรรม บ่ว่าญาติโยมจะฟังจากคลื่น 104 นะ ศรัทธาญาติโยมส่วนมากก็ฟังจากคลื่น 104 นะ เป๋นส่วนใหญ่ นะ ตางของสถานีวิทยุนะ วัดฝายหิน นะ รวมจ๋นเถิงญาติโยมตี้ฟังจากคลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง รวมจ๋นเถิงปี้น้องศรัทธาเวียงป่าเป้า แม่สวย วังเหนือ พร้อมศรัทธาญาติโยมตางเฟซบุ๊กตี้ก่ำลังหันหน้าหันต๋าอยู่ในขณะนี้ ก็เนื่องจากว่า หน้างานข่าวสารงานบุญตางสถานีวิทยุ ก็นำเรียนแจ้งหื้อกับป้อออกแม่ออกศรัทธาญาติโยม สาธุชนนักศีลนักบุญทุกคนทุกท่าน ได้ปากั๋นฮ่วมสืบสานงานบุญ 12 เป็งของล้านนา เปื้อตี้จะได้ตานไปหาบรรพบุรุษปู่ย่าต๋ายายญาติปี้น้อง ในวันตี้ 19 กันยายนนี้โยมเน่อ จะไปลืมกั๋นนะ ปากั๋นไปนะ ร่วมบุญตานน้ำตานธรรมหาอี่ป้ออี่แม่ ลูกเต้าเหล่าหลานเหลนตังหลาย วันตี้ 19 กันยายน ตั้งแต่เวลา 8 โมงเมื่อเจ๊า 8 โมงเกิ่งจ๋นเถิง 4 โมงเกิ่ง ดังนั้นศรัทธาฮับฮู้ฮับทราบแบบนี้ เฮาจะปากั๋นไปตานธรรมหาคนต๋าย แล้วก็จะได้น้อมถวายตานหายังพระเดชพระคุณ อุทิศส่วนบุญส่วนกุศล ท่านเจ้าคุณสุนทรปริยัติวิกรม ท่านอาจารย์ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็พระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด ดังนั้นญาติโยมทุกคนทุกท่าน นะ จะร่วมบุญร่วมกุศลตวยกั๋นก็วันตี้ 19 เน่อ นะ ตี้วัด ตี้ม่อนศรีสองเมือง นะ ลูกตุ๊ก็จะไป ตุ๊เจ้าก็จะปาญาติโยมไปร่วมบุญตวยกั๋น ไปเจอกั๋นปู๊นเน่อโยมเน่อ นะ ใผได้ยินก้าเสียงบ่เกยหันหน้า ไปเจอกั๋นปู๊นก็แล้วกั๋น วันตี้ 19 เอาละ วันนี้เจิญศรัทธาได้ฟังเตสน์ฟังธรรมเน่อ ในเรื่องของนางหมากปินคำ ว่าเนื้อหาสาระธรรมนั้นจะเป๋นจาใด เจิญฮับชมฮับฟังโดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตัง พรหมา ทัตโต นะมา ปะราณสีลัญจะ มหาสะเนหิ เศรษฐา ปุตตัง กะเวสะเปสิเต สาธะโว ดูราสะปุริสะตังหลาย ตังยิ่งใจ๋ มวลหมู่อันนั่งอยู่นานนำ มีศรัทธามากกว้าง หุมกู่สร้างตังบุญ หื้อตานหนุนบ่ขาด ศีลแก้วอาจเตรียมมา ภาวนาค่ำเจ๊าแล้วมานั่งเฝ้าฟังธรรม เป๋นบุญนำบ่น้อย จักจ่องหอยตวยไป หื้อสุขใจ๋จาตินี้ บ่หลีกลี้หนีหาย กั๋นว่าต๋ายความหน้า บุญแก่กล้าตวยตาน ก็กลมมาผันไปเกิดจั๊นฟ้าเลิศไปบน หรือเกิดเมืองคนลุ่มใต้ บ่ยากไร้เคืองเข กั๋นบารมีสุดยอด เตี้ยงได้รอดเนรปาน ดังพระทรงญาณตี้ไว้ สอนบอกไว้เป๋นหมายว่า ผลบ่หลายแต่ไซร้ บ่ห่อนได้เป๋นเด บนบ่มีหน่อมากล้น บ่ห่อนป๊นสงสาร จากเถิงนิพพานกำหน้า ย้อนบุญแก่กล้านำไป พระสอนไขดังนี้ ควรกึ๊ดถี่พิจารณา ฟังธรรมาหน่อจะใจ๊ จุ่งจ่างใซ้เอาสาร ธรรมนิทานเก่าก่อน เจ้นปู่หม่อนนำมา คือดั่งลูกข่าต้นไม้ มีพร้อมไขว่หลายอัน คือกิ่งมันใบดอก ลูกหน่วยออกนานา มีเปือกหนาปี ซ่อนตังแก่นหล่อนไปในแลนา ตันตาพรหมตันโต นะมา ปาราณสีราชา อันว่าพญาปาราณสีตน องอาจเกิดเต้าราชบุญเหลือง ยินขี้เคืองหมุนสาว ย้อนลูกเก๊าปุตตา ย้อนลูกเก๊าปุตตา บ่หันมาต่อหน้า บ่ฮู้กั๋วตังใด หื้อคนไหนหน่อส่อสาย หมดเสี้ยงไขว่ห่อจันทร์ ใผบ่หันสักผู้ ว่าเจ้าอยู่แดนใด เจ้าห่อใจ๋พรหมทัตราช ฮ้อนไหม้มาดนำนา ว่าสันใดจา ดังอี้มันหลีกลี้หนีหาย ลวดผันพายเข้าป่า บ่ปอกหน้าคืนมา ลืมมรณามุบมู ตกค้างอยู่แดนใด จมนั่งในหนุ่มเนา ตังแม่เจ้าเตวี โตเครื่องขี่หลายหลาก จุผู้หากเววา ย้อนปิญาหวังคอย ฮักยอดซอยบุญนา เจ้าปาลายศใหญ่ อดเยินกั๋นได้ต๋ามธรรม เอาบุญกรรมมาเป๋นใหญ่ อดกั้งใก้ในใจ๋ ข้าหนิงนายเกิดเล่าว่าวันพูกเจ๊าไขว่มา ก้อยแสวงหาเซาะผ่อยังเจ้าหน่อสายเมือง กันว่าเจ้าบุญเหลืองยศใหญ่ ข้าหนิงไขว่ในใจ๋ ก็หื้อคนในน้อยใหญ่ เกินนางก่อมใจ๋กัญญา นำนางปาลาหนุ่มเนางามบ่เศร้ามันตะเน ตั๋วงามดีใจ๋ถอยแสงต่ำก้อยโศกา แสงเววาห้ำไห้ไปอยู่ห้องหอคำ กัญญานำหนุ่มเฒ่าวางแวดเฝ้าเป๋นบริวารแลนา ปุนันเตวะเส กันวันลุนรุ่งเจ๊า เต้าเป๋นเจ้าพรหมทัตราชา ก็เรียกโหราผู้ใหญ่เข้ามาใก้หอใน แล้วจะไขถามข่าวว่าดูราเฒ่าโหรา สูจุ่งพิจารณาหื้อแจ้งต๋ามเก๊าแห่งเป๋นเต้า ว่าลูกแห่งเฮาพรากหน้านี้ละกว่าไปไหน หรือมีใผหน่อมาต้องในแห่งห้องกายา ดับจิตตามูบมูตกค้างอยู่แดนใด พิจารณาไปหื้อถี่แล้วจงจี้ต๋ามธรรม อย่าบังอำหลีกเว้นหลบจากเส้นปิ่นเต้า นักและเบาต้านฮู้ จงกล่าวอู้ต๋ามมี โหราบดีผู้ใหญ่ก็น้อมไหว้ตุนสาม ธรรมจะตาหากำเนิดวันเดือนเกิดและเป๋น แห่งหน่อปุรีหนุ่มเนา ต๋ามก้องเก่าเดิมมาแล้ว หลับต๋าหูเกี้ยว นับข้อนิ้วตวยไป รวดเร็วไวแต่แล้ว ปู่หมอเฒ่าโหรา ก็ทูลสาคราบไหว้ว่า ข้าแด่พระบาทไท้ผู้บาน อันว่าราชกุมารน้อยนาค ขอไล่ป่าต่อโจร กว่างเมาวนปั่นบ่า ได้หนีกว่าไปไกล กั๋นจักไปหน่อซอซ้าย บ่จวบได้ดังหมาย กั๋นเคราะห์หลายเสี้ยงขาด เจ้าน้อยนาคจอมขวัญ จักปะสาวสวรรค์หน่อเนื้องาม อาเครือเหลือคน มาเมืองต๋นบ่จ๊าบ่ล้ำกว่าสวรรค์ จักได้หันแจ้งตี้บ่มีตี้สงสัย กำปี้ใค่เป๋นแก่นเตี้ยง มีแม่นแต๊ดีเล ขอเจ้าปุรียศใหญ่ อย่าเอาไม้เครื่องกาแด่เต๊อะ ตังโสตะตุ อรัญจา อันว่าพระยาพรหมทัตยศยาว ฟังกำกล่าวตูลสาม แห่งโหราผู้เฒ่า เต้าเกิดเล่าขะนิงใน เย็นสงสัยบ่ขาด จึงมีราชองค์ก๋าน ถามโหราจารย์แถมเล่าว่า ลู่ดูราเก๊าหมอตวย ตั้นได้ถวายกล่าวโอม เฮาฮู้แต๊มีว่าหน่อปุรียอดซอย ยาจ่องหอยต่อโจร ได้เมาวนเตียวต้องไปสู่ห้องแดนไกล บ่มีอภัยจวบได้ กั๋นเคราะห์ใหญ่ตะลน หมดหายสูญป๊นขอด จักปะยอดสาวสาลี ปอกปุรีบ่จ๊าบ่ล้ำกว่าสวรรค์ ต้านไขปันกล่าวแก้ว่า มีแน่สัจจัง เฮาได้ฟังตี้แล้ว บ่กล้าแก้วสังกาม คือเหตุปุตตาธิราช ปานางนาคแป๋งเมือง ผู้งามเหลืองบ่เศร้า มาอยู่เฝ้าผังกาม คือแต่วันว่าล่วงแล้ว เอาพวกแก้วโยธาตังเสนาหลายแหล่ ไปแวดแห่เอานาง มาหอขวางปราสาทต๋ามโบราณราชประเพณี ยามร้อยตี๋มืดค่ำ จุผู้พร่ำเล็งหัน ยังศรีสุพรรณหล่อเบา ยังอยู่เฝ้าหอคำ ส่วนบุญน้ำลูกข้า ปาดพรากหน้าหายไป ต้านมาไขกล่าวถ้อยว่า มีเคราะห์จ่องหอยปะปาน กำตั๋วหาญมาไกยาได้พันภาย ก๋านว่าเคราะห์หายเสี้ยงขอด จักนำยอดสาวสาลี มาเป๋นเตวีแถมเล่า สอนคนเก่าเดิมอ่อน หรือว่าสายผู้ทอนหน่อท้าย จักได้นางใหม่ปิ๊งแป๋ง มาแอบแฝงร่วมข้าง นับอ่านอ้างสองสาม ดูบ่งามแต่แล้ว ขอหมอเฒ่าโหราพิจารณา แถมใหม่ผ่อหื้อไขว้แถมกำแด่เต๊อะ ตี้นั้นโหราจารย์ผู้เฒ่านบก้มเกล้าตนสาว่า พิจารณาไขว้แล้วบ่กล้าแก้วกังกาย หน่อใจ๋ โอรสราชจักปะนางนาคสาวสวรรค์จากดงตันป่าไม้มาอยู่ไปหอคำ เป๋นดั่งกำกล่าวแก่ มีเตี้ยงแต๊ดีหลี กั๋นบ่มีดั่งกล่าว ขอต้านเต๊าเหนือหัว เอายังตั๋วแห่งข้าไปลาบสาแต่งฝันแด่เต๊อะ เมื่อนั้นพรหมทัตเจ้าซ้ำถามเล่ากำไปว่า สะหลีนงไหวยอดซอยงามเจิญจ้อยเปิงเป่า พงเป๋นสาวหนุ่มเนาอันแห่เข้ามาเมือง แต่วันว่าเมื่อค่ำลักษณะพร่ำงามเด่น บ่ใจ้สาวดงรีป่าไม้ อันลูกหน่อไท้ป่ามาเจริญ เตนั้นหมอโหราผู้เฒ่า ขอตั๋วเข้าไปหา ยกมือสาไหว้กล่าว ขอต้านเต๊าเหนือหัว เอ็นดูตั๋วข้าเฒ่า ขอเต๊าเจ้าคุณนา อย่าได้จักกล่าวอู้หื้อแก่ผู้คนใด จุ่งอดใจ๋ไว้ถ้า หื้อล้ำกว่า 20 วัน จักจึงหันแจ้งถี่ บ่มีตี้สงสัย ข้าขอไขกล่าวแจ้งต๋ามปื๊นแห่งปิ่นเต้า ว่านางงามลาวน้อยนาคอยู่ผาสาทผังกาม บ่ใจ้สาวดงนาป่าไม้ เป๋นสาวลุ่มใต้เมืองคน บ่ใจ้ต๋นลูกเต้าปาจากดาวดงเรน ส่วนสาวสะหลีจิกออกจากมารอดไปโลน กับหน่อคุณบุญใหญ่มีแต๊ใส้ต๋ามกำ ขอองค์คำหน่อเจ้าฟ้าอดอยู่ถ้าดากอยแด่เต๊อะ เมื่อนั้นพญาพรหมทัตต๋นองอาจก็โอกาสปฏิญญาแก่โหราผู้เฒ่าว่า ดูราเจ้าหมอตวย กำมากหลายลับลี้ อันต้านจี้ไขมา เฮาบ่จักกล่าวอู้หื้อแก่ผู้คนใด จักอดใจ๋เยินไว้ หื้อคบไขว่ 20 วัน กันได้หันเป๋นแก่น ถูกตัดแม่นต๋ามกำ ลางวันนาน้ำไหลหลาก เฮาจักแผ่สมณโกณ จักกำหนุนกู้เจื้อต๋ามใฝ่เอื้อจุอันอัน กัน 20 วันมารอดเจ้าน้อยยอดบุญนา บ่ขึ้นมาดังกล่าว เฮาจักเป่าคนในหื้อเร็วไวหน่อไปข้า หื้อความหน้ามรณา กันปฏิญญาว่าแล้ว เต้าต๋นแก้วผู้บานก็หื้อโหราจ๋ารย์หน่อผู้เฒ่าเป๊กปอกเต้าเฮือนต๋นแลนา กันโหราจ๋ารย์ผู้เฒ่าเป๊กปอกเต้าหนีไป เจ้าหอใจ๋พรหมทัตราชคะนิงขวาดพิจารณา ว่าปู่โหรานี้ไซร้ตั้งแต่ไท้ปางหลัง มันจะสังดังอันมีดังนั้นดีแล มันใค่ว่าตี้แน่มันว่าเจ้าหน่อจันทร์บุญนาวิบากมารอดไก๋ หื้อปันไม้เววน จักหื้อคนน้อยใหญ่ไปเซาะไซ้แสวงหาต๋ามปลาข้างนอกต๋ามบ้านนอกแดนไกล ต๋ามดงไพรป่าไม้ บ่จวบได้ดังหมาย กั๋นกำหายเสี้ยงขาด ว่าเจ้าน้อยนาคบุญนาม จักปอกมาบ่จ๊าบ่ล้ำกว่าสวรรค์ มันใค่ปั๋นเป๋นแก่นเตี้ยง มีแม่นต๋ามกำ เจ้าหอคำพรหมทัตราช คะนิงขวาดหันตัน แสงใค่ปั๋นบอกเล่าแก่นางหน่อเนาเตวี หันมองขีโศกไหม้ ตังข้าใจ๊กัญญา ตังเสนาน้อยใหญ่ หื้อฮู้ไขว่จุคนคน ว่าลูกต๋นผู้เก๊า จักหื้อเป๋นเจ้าปุรี แต่หลายปี๋ล่วงแล้ว ก็ว่าใค่แอ่วเตียวไป ยังสู่เวียงใจ๋ต่างดาว แดนเขตเต้านานา เฮียนศิลปะวิเศษ สะปะเวทมนต์ญาณ หื้อตั๋วมันนั้นได้ฮู้แจ้งไขว่ศิลปะกุณ จะกำหนุนส่งยู้หื้อได้อยู่สัสดี ไปหลายปี๋แต่แล้ว ปีกปอกเต้าคืนมา แต่วันวาก่อนกี่ มากล่าวจี๊ไขเปิ้น ว่าตั๋วมันไปรอดเถิงเจ้ายอดราศี ก๋างดงรีป่าไม้ จบแจ้งไขว่ทรงญาณ อยู่เมินนานบ่น้อย ได้ยอดซอยสาวสวรรค์ จึงปากั๋นกะพรากออกมาจากดงดาน เกิดเถิงอุทยานสวนดอกตี้ปายนอกเวียงใจ๋ หื้อสลีนงไหว้หน่อลา นั่งอยู่ท่าศาลา ขอปิตาปอเต้า คุณเป่าคนใน หื้อเร็วไวไปสู่ยังตี้อยู่ศาลา นำนางมาเป๋นไปอยู่ตี้ใก้หอคำ มันใค่กำมาลายแล หื้อป้อแม่บัดเดี่ยว แล้วลวดเหลียวพรากหน้า บ่ฮู้กว่าแดนใด ละใส่ใจ๋น้อยนัก หื้อได้มาดเครื่องกำ มันนั้นนาใจ๋หยาบ บ่สุภาพต่ำกอง ละยังสองป้อแม่อันเฒ่าแก่รวยแรง ตั๋วมันแข็งใหญ่กล้า ปอยลี้นาเนียกาย จุ่งต๋ามใจ๋มันแอ่ว ก๋านมันแล้วใจ๋มัน เตี้ยงจากพันปอกเต้ามาตี้เก่าเวียงใจ๋ จุมคนในอำมาตย์ประจานราชโยธา คืออย่าเคืองกล้ากึ๊ดหลอด มันออกสอดคนเดียว มันย่อมเตียวปอกใด อย่าส่อซ้ายแสวงหา เสียเวลากว่าจ้อย ก๋านใหญ่น้อยมีหลาย จงขงขวายก่อสร้างต๋ามใฝ่อ้างใผมัน เจ้าหอจันทร์พรหมทัตรา แสงเอาหาดโกธา หื้อคนนำหน้ามวลหมู่ ได้พร่ำฮู้เล็งหันแลนา สาปนามันตานี ส่วนนางมันตานีบาปใบ้ ได้อยู่ไปหอคำ มีนางในหนุ่มเฒ่าวางแวดเฝ้าเป๋นบริวาร เขาจะหว่านอ่อนอ้อย หื้อนางจื้นจ้อยยินดี ปูจนามีหลายสิ่งละสะยิ่งนานา เขานำมาหน่อเก๋ณฑ์หื้อ หื้อนางจื้นเจยจม เริ่มขี้ขมมื่นหม่นเศร้า ตกค่ำเจ๊าเอาใจ๋ คือว่าส่วนนางจั่งไร ใจ๋หยาบบ่กั๋วบาปตวยตัน มีใจ๋มันจื้นโสว่าได้อยู่หอใจ๋ ผู้ใบ้ได้หนอเกิดไว้บัดนี้ได้ดังคะเนิง จักได้ปิงร่วมข้างกับเจ้าจ๊างบุญมี เป๋นเตวียศใหญ่ หื้อไพร่ไตรญิงจาย มีหลวงหลายหนุ่มเฒ่า นบก้มเกล้าอัญจุลี นางใจ๋พี่ นางใจ๋พี่ บาปใบ้แสงโขดไหม้นำหนา ล่ำไหลหาบ่เหือด ฮ้อนไหม้เดือดเล่นลน ตี้อกต๋นฟ้าฟ้าดังจะขาดใจ๋ต๋าย ว่าปี้บุญภายเป๋นเจ้า ปาน้องเนาเตียวมา จากดงนาเถื่อนทอง เถิงรอดห้องปุรี ซ้ำหลักนี้จากข้า บ่ฮู้ว่าไปไหน บ่มีใจ๋ใฝ่ห้อย ควรละป่อยตั๋วนาง ก๋างดงขวางป่าเศร้า หื้อได้เข้ามรณา บัดนี้นา ปามารอดเถิงตี้จอดเวียงใจ๋ ป่อยหนีไก๋หลีกลี้ละน้องนี้เคืองกาม นางปะลาใจ๋ถอย แสงล่ำถอยหลายประก๋าน จุมบริวารก่อมใจ๊ หันนางเอาไม้เววา ก็ก้อยจะลมเล่าว่า ขอแม่เจ้าบุญเหลือง อย่าขี้เคืองเจ๊นกว่าหนอ เจ้าฟ้าห่อใจ๋ จักมาไหว้แน่มัน บ่สอดดันไปไหน ความหมองใจ๋หม่นไหม้ บ่ห่อนได้เป๋นยาม ต่างคนจะกล่าวแล้วกล่าวถ้อย มีบ่น้อยหนานำ ส่วนนางอาธรรมบาปเศร้า หันหนุ่มเฒ่าคนไหน ใค่กำใหญ่ลมแล้ว มีมากเต้าหลายอัน 2-3 วันมารอด แสงละตอดหมองเงา แสงบันเตาต่ำก้อย ก้อยละป่อยเคืองกา มีหน้าต๋าเจิญจ้อย เขินเตื้อน้อยต๋ามหลายแลนา ตี้นี้จักวรรณนา จะรอดเถิงนางยอดปิ่นคำ อันนางอาธรรมใจ๋บาปเก๋ณฑ์ขนาบ หาขอนางสบน้อยนัก จีวิตขาดเป๋นเพ ในโปกขรณีกว้างใหญ่ ดังกล่าวไว้ปายหลัง อัฏฐายังไปแจ้ง พระจิ่งแสงเตสนา ว่าสามาลีตั๋วนา ปทุมมา คัพเพ อเตวาสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม ส่วนนางปิ่นคำน้อยนัก จีวิตขาดสันดาน จิตวิญญาณหนอคงค้าง ในสะกว้างโบกขรณี เป๋นสัมภเวสีขึ้นล่อง บ่ฮู้จ้องตางไป เกิดอาลัยหากขอดเถิงหนอยอดบุญธรรม ก็มาหันดอกบัวคำ ดวงใหญ่โผล่จากใต้และวังตาล ยังไปบ้านจี้อา ดอกใหญ่กว่าเจ้าจุม ดอกหลายซุมแวดล้อม ลมปัดก้อมไปมา ก็เอาจิตตาเข้าสู่สถิตอยู่ภายใน แห่งดอกบัวใสวิเศษ กั๋นกาละเขตเถิงมา ก็จักเป๋นโอปปาติกากำเนิด ผุดขึ้นเกิดเป๋นคน นั่งต๋ามนต์กิ๋นโก บ่ห่อนฮู้ตั๋วต๋าย คือใจ๋หมายอยู่ถ้าหน่อเจ้าฟ้าโพธิญาณ เอาบริวารมากเต้ามาแห่เข้าเวียงใจ๋ กั๋นสะหลีนงไว้ ติ๊บเตศเอาจิตเจตลงเลิม ในดอกบัวคำดอกใหญ่ดังกล่าวไว้ ใค่มากิ๋นกั๋นต๋านักน้อง หอมไขว่ห้องโบกขรณี ยามลมตี๋ปัดวาดก็หอมสวดไปไก๋ ตลบไปเสียงไขว่ในสวนใหญ่อุยยานแลนา อันเองกะเตวะสังยังมีในวันนึ่งแล้ว มีจายหนุ่มเฒ่าอนาถา เตียวพุดมาตี้ไก๋ริมสะใหญ่โบกขรณี หันดอกมีบ่ผ่อนตั้งแต่ก่อนปางหลัง มันหอมยังกลิ่นดอกหอมละหมอกหนานำ มันสังกาบ่แล้วว่ากูมาแอ่วหลายเตม กันตามีหอมอ่อนอยู่ต๋ามบ่อนบุปผา วันนี้นาหอมไขว่สะใหญ่โบกขรณี กันตามีละหมอกมาจากดอกดวงใด สังกะใจ๋บ่ขาดมันก็สวดดังหาม ต๋ามบุปผาน้อยใหญ่ พราบเสียงไขว่ตังสวนดอกตังมวล หอมอ่อนเหมือนแต่ก่อนเดิมมา คือว่าสวนกลิ่นกันตาลดแล้ว หอมมากเต้าเอาใจ๋ มาจากไหนบ่ฮู้ ดังกลิ่นโกจ๋นเจิน มันไพพันไหวนาลงสู่ต๋า โบกขรณีดอกบัวมีหลาย แลบานกลี้แผ่ทองทม มันแอ่วดมมาไขว่ก็บ่ใจ้ดวงใด มันแลไปตี้ไก๋ก็หันใส่บัวตม คือใหญ่กว่าเจ้าจุมหมู่ตังก๋านอยู่ดูงาม ต๋นใจ๋ลำหนุ่มเนาก็รีบเข้าไปหา เนา กลมมาดมกาบหอมสลับตังเข่ง ตังกลิ่นแม่ญิงสาวน้อย หอมจื้นจ้อยปะเมา มันเด็ดเอาบ่จ๊าวางบนบ่าวางบนบ่า เตียวมากลิ่นกันตาหลายแล ก็หอมแผ่ตวยมัน มันผายฝันฟั่งฟ้าวปอกสู่ดาวเกหา ก็เป๋นจารณา กึ๊ดได้ว่าดอกนี้ใหญ่กวนอาม คือมาผ่อดูงามบ่น้อย หอมเจิญนาจ้อยเอาใจ๋ หอมไปไก๋ละหมอก บ่แม่นดอกธรรมดา เตี้ยงเป๋นบุปผาวิเศษ มาจากเขตเมืองบน บ่ควรคนไพร่ไต จะเก็บไว้ดอมดม ควันอินทร์พรหมเตพเต๊า อันอยู่ด่านดาวสวรรค์ หรือว่าเจ้าหอจันทร์ยศใหญ่ ควรเมื่อไหว้หอคำ ควรกูนำไปลอดเถิงเต๊ายอดเหนือหัว ถวายดอกบัวโลดแล้ว หื้อตั๋วหื้อเต๊าเจ้าเจยบาน ใจ๋คนผ่านเกิดแล้วก็กลาดแคล้วเร็วไว เข้าเวียงใจ๋เตะต้องขึ้นสู่ห้องผังกา ถวายปทุมมาดวงใหญ่ อันหอมไขว่ลงกั๋น แก่เจ้าหอจันทร์พรหมทัตราชแล้วโอกาสตนสาม ใค่ขีญาเล่าเก๊าหื้อเต๊าเจ้าต๋ามมี ก็มิหันแลนา โสระจะ อันว่าพญาพรหมทัตยศยาว ต๋นผาบดาวปุรี ปีติมีจมเจิญ ก็เหยยื่นถวายปันยังรางวัลมากเต้า แก่จายหนุ่มเนาคนพาล พระผู้บานยศใหญ่ เหลิมมนต์ไหม้หมองเหงา ย้อนใจ๋เมาจมดอกคันตะออกหอมไกล เจ้าห่อใจ๋หน่อได้แล้ว ยังดอกแก้วปทุมมา ก็กึ๊ดหาใจ๋สอดเถิงนางยอดเตวี ว่าดอกดวงดีโลดแล้ว ควรแก่เจ้าราชา จักฮักษาเมียดไว้ในตี้ไกลหน่อจ้องนอน พระผู้ต๋นพรหมทัตราช ก็หื้ออำมาตย์ตังต๋านำปทุมมาวิเศษไปสู่เขตหอนเอย ถวายใส่ใจ๋แม่เจ้า อันโศกเศร้าหมองขี นางเตวียศใหญ่ ได้ดอกไม้บัวตูม โศกตุ๊กข์สุมไหลหลาก ก็หายพรากไม้คอน ก็มิหั้นแลนา นิฏฐิตัง ขีญาสังวรรณาวิเศษ จะฮ้องเหตุยัง ยังนางหมากปิ่นคำผูกถ้วนแปด นิฏฐิตัง ก็บังคมมาสมเร็จเสด็จ หันธะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 พระธรรมเตสนา นางหมากปิ่นคำ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนฮับ สำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ได้ปากั๋นฟังธรรมมาตั้งแต่เจ๊า ลุกทำวัตรสวดมนต์ มาเถิงเต้าฮอดในยามค่ำยามแลงวันนี้ ก็ยินดีต้อนฮับเข้าสู่ช่วงสุดท้ายท้ายสุดของรายก๋าน อนุโมทนาตี้ได้ฟังตั้งแต่เก๊าจ๋นจบเน่อโยมเน่อ กับญาติโยมตี้ก่ำลังปากั๋นเข้ามาฟังก็ดี เอาละ ในเนื้อหาสารธรรมของนางหมากปิ่นคำ ว่าเนื้อหาสารธรรมจะเป๋นจาใด จะย้อนความหื้อกับญาติโยมได้ฟังกั๋น บางท่านก็อาจจะจ๋ำได้ บางท่านอาจจะจ๋ำบ่ได้ ก็จะย้อนไปหื้อฟังเหียหน้อย ต๋อนนี้นะ นางหมากปิ่นคำนะ กับเจ้าสุริยกุมารก็ได้เดินต้าเดินตางไปเถิงเมืองอี่ป้อตั๋วเก่า นั้นก็คือเมืองปาราณสี ไปกราบไปไหว้ไปสาไปกราบทูลอี่ป้อว่า โห ลูกจะแห่จะเอาอี่นางหมากปิ่นคำเนี่ย เป๋นนางสาวนางฟ้าสาวสวรรค์งามขนาด ใผก็ตึงบ่เต้าอี่นางนี้มาเป๋นพระมเหสี กู้ข้างเตียมคิง จะเอายกจะเอายอ ป๊ะนั่งแต้นคำเรืองตวยลูกเน่อป้อเน่อ นะ ศรัทธาญาติโยม อี่ป้อเมื่อได้ฟังอย่างอี้แล้วก็ดีอกดีใจ๋ ปากั๋นแห่ขบวนจ๊างขบวนม้า เปื้อตี้จะมาฮับเอายังนางหมากปิ่นคำ แต่ทีนี้เนี่ย ศรัทธาญาติโยม พอดีว่านางหมากปิ่นคำเนี่ย เมื่อค่ำยามแลงมันนั่งอยู่ห้างหั้น โอ้ พอดีว่าอี่นางคนบ่ดี ก็คือว่าอี่นางมันทนีเนี่ย ศรัทธาญาติโยม มันบ่ดีใบ้บ่ดีบอด เพราะว่าสองคนนี้รักผู้ชายคนเดียวกัน ก็คือเจ้าสุริยกุมาร ซึ่งนางมันทนีเนี่ย จิตใจ๋มันตึงฮักก่อนแล้วลอ ศรัทธาญาติโยม จาใดก็จะต้องเป๋นของข้าหื้อได้อ้ายสุริยกุมาร แต่ทีนี้เจออ้ายสุริยกุมารบอกว่า เฮ้อ เก้าจะต๋าย สิบจะต๋าย กูก็ตึงบ่เอาอี่นางมันทนีมาเป๋นภรรยากู้ข้างแต๊ๆ อื้อ อื้อ ตึงบ่เอา อี้นะ ศรัทธาญาติโยม ถ้าอื้อ อื้อ แล้วนี่ป้อต๊อ มันจะปันใดบ่ฮู้เนาะ อี่นางมันทนีมันก็โขดก็แค้น ไปหันใส่อี่นางมากปิ่นคำนั่งศาลาหั้น โห อี่นางคนนี้หยังงามแต๊งามว่า เฮาขอเข้าไปถามกำลอว่าเป๋นใผตี้ไหน ก็เข้าไปถามว่า โอ้ เจ้านางเหย เป๋นใผตี้ไหนตังใด อ๋อ อี่นางมากปิ่นคำก็หลันปากว่า ข้าเจ้านี่นา เป๋นกู้ข้างเตียมคิง เป๋นพระมเหสีองค์ใหม่ของเจ้าสุริยกุมารของเมืองพญาเจ้าพรหมทัตเมืองปาราณสีเฮาเนี่ยก่ะ อี่นางนี่ฮู้แล้ว ปาดเถาะ อกเป๋นฟืนเป๋นไฟ ไหม้วึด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  ศรัทธาญาติโยม หน้าดำก่ำเศร้า อกฮ้อนหมด หูแดงตึงแดงตังหมด โอ้ เยียะจาใดละ อี่นางคนนี้จะมาลู่ต๋ำแหน่งเฮา ก็เลยล่ออี่นางมากปิ่นคำไปตี้สระน้ำสระบัว โห อี่นาง ในโบราณราชประเพณีของเมืองปาราณสีเฮา คนใดตี้จะขึ้นเป๋นพระมเหสีจะต้องอาบน้ำกับต้นดอกบัวก่อนเน่อ เอาใบดอกบัวเข้าหด ใบบัวเข้าหดเข้าปก ผิวพรรณวรรณะจะได้จุ่มได้จื้น อี่ลอ ก็เลยแต๊ก่ะ แต๊ก่ะ ข้าตึงบ่จุลอ ลองมาแล ถ้าบ่เจื้อก็ลองลงหลงกลของอี่นางมันทนี อี่นางมันทนีก็บอกว่า หันหลังมาหื้อข้านี้ ข้าจะถูหลังขัดหลังหื้อเน่อ อี่นา ศรัทธาญาติโยม โอ้ ถูไปถูมาแขนตังสองข้างของอี่นางมันทนี แหมข้างแต่งสระผมลอ โอ้ แต่งสางผมจัดดี มือขวาแต่งสางผม มือซ้ายก๋ำไหล่ สระเข้า สระเข้า ถูเข้า ถูเข้า มุดหัวอี่นางมากปิ่นคำ จ๋มลงน้ำ บุต๋ายเหียแซบ ศรัทธาญาติโยม ต๋ายปื๊นหั้น ต๋ายปื๊นน้ำ แล้วก็ฟั่งขึ้นไปแต่งผ้าแต่งครัว ใส่เสื้อใส่ผ้าของอี่นางมากปิ่นคำ แล้วไปนั่งตี้ห้าง เมื่อป้อพญาเจ้าเมืองส่งขบวนมาฮับ โอ้ย เจ้าสุริยกุมารก็ดีอกดีใจ๋ โห ชุดหาแม่นนั่งศาลา แต่จาใดเถิงบ่ใจ้อี่นางมากปิ่นคำ โห แล้วอี่นางมากปิ่นคำไปไหน เซาะหา ศรัทธาญาติโยม เซาะหาแต๊เน่อ ปะโต้ จาใดก็ตึงบ่เจอ จาใดก็ตึงบ่เจอ ฮ่ำฮิฮ่ำไห้ไห้ไปตวยตาง เซาะหานางมากปิ่นคำบ่เจอ แต่นางมากปิ่นคำนะต๋ายไปเรียบร้อยละ ศรัทธาญาติโยม เพราะเสนาอามาตย์บ่ฮู้เก๊าฮู้ป๋าย โอ้ คนเนี้ยกานางมากปิ่นคำ อย่างนางสาวนางฟ้านางสวรรค์ เฮาขอเอาอี่นางคนเนี้ยขึ้นไปเป๋นพระมเหสี โอ้ย อาราธนาเจิญพระพุทธเจ้าข้า ขึ้นนั่งบนหลังจ๊าง แห่ไปในเมืองปาราณสี เป๋นว่าแห่ผิดตั๋วไปเหีย อี่นางมันทนีนี่บ่ดีแต๊บ่ดีว่า ศรัทธาญาติโยม ทีนี้เข้ามาผูกถ้วนแปด เจ้าสุริยกุมารก็เตียวเซาะหาอี่นางมันทนี เจ๊าแลง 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 บ่เข้าบ้านเข้าจองได้เป๋นติ๊ดสองติ๊ด เป๋นเดือนสองเดือน โอ้ ป้อพญาเจ้าเมืองก็บ่ม่วนใจ๋แล้วว่า โอ้ย เจ้าสุริยกุมารไปไหนเนี่ย ภรรยาเมียพระมเหสีก็มีแล้ว แล้วไปเซาะเอาตี้ไหนตังใดแหมบ่าเดี่ยวนี้ ก็ว่าอย่างอั้นเนาะโยมเนาะ แต่เจ้าสุริยกุมารนี่บอกว่า ภรรยาเฮา พระมเหสีเฮาจะต้องมีคนเดียว ก็คือนางมากปิ่นคำคนเดียวเต้านั้น อี่ป้อก็บ่สบายใจ๋ว่าลูกหายไปตี้ไหนเป๋นเดือนยังบ่ปิ๊กปอกมาบ้าน ก็ฮ้องปู่หมอโหรา น่ะ ศรัทธาญาติโยมบ้านเฮาก็ผ่อหมอดูหมอดวงเนาะ ผ่อ โอ้ เจ้าสุริยกุมารไปตี้ไหนตังใด ก็ขีดผ่อ ว่ายังมีจีวิตอยู่ก่อ บ่าเดี่ยวนี้พระมเหสีกับเจ้าเหนือหัว โอ้ บ่สบายจิตบ่สบายใจ๋ เยียะใบ้เยียะบอด เป๋นเพราะอะหยังเหตุใด ศรัทธาญาติโยมสาธุชนคนดีตังหลายทุกคนทุกท่าน ป้อหมอโหราขีดลอดลงฟ้า ตี๋แสงยำแยงเข้าใส่ โอ้ เอากระดานดำมาขีดเป๋นเลขเป๋นเลข แป๋งตารางจัดเหมาะก็ลงฟ้า ตี๋แสงเข้าใส่เลขนั้นเลขนี้เลขนี้เลขนั้น เออ ป้อพญาเจ้าเมือง บ่าเดี่ยวเนี้ยเจ้าสุริยกุมารยังมีชีวิตอยู่ ปั๊ว แหม 20 วันปั๊วเน่อ จะปิ๊กมากับนางฟ้านางสวรรค์คนงามๆ ตี้เจ้าสุริยกุมารได้ปามาตวย ได้แน่นอน แหม 20 วันจะปิ๊กจะปอกมา แต๊ก่า แต๊ก่า เฮาอยู่กับป้อมากี่ปี๋ กี่วรรษา กี่แผ่นดินแล้ว เจื้อเฮาเต๊อะ ลอ ก็บอกว่า เออ เจื้อก็เจื้อ โห แล้วอี่นางคนนี้ บ่ใจ้ก่า เอ๊ะ ไปเสียงดังนะ ป้อพญาเจ้าเมือง เฮ้ย เฮาจะสูบซาบฮู้กั๋นสองคน จะฮู้กั๋นสองคนกับป้อพญาเจ้าเมือง คนเนี้ย ป้อพญาเจ้าเมืองคนนี้บ่ใจ้อี่นางมากปิ่นคำ เป๋นนางฟ้าสาวสวรรค์ป้อ อันนี้เป๋นคนธรรมดาในบ้านในเมืองของอี่ป้อเนี้ย อี่ลอ เป๋นคนธรรมดาในบ้านในเมืองของอี่ป้อเนี้ย นะ ปลอมตั๋วมา แล้วเอาอี่นางคนนั้นไปซ่อนไว้ โอ้ย โขดใบ้โขดบอด แต่สัญญากับ ปู่พราหมณ์หมอโหราตี้ดูดวงหื้อ ว่าจะบ่บอกหื้อใผลอ ต้องมีสัจจะลอ กษัตริย์เนาะ ศรัทธาญาติโยม จะต้องมีสัจจะหื้อได้นะ บ่อู้ไปลักอู้หั้นอู้นี่ สัญญากับแล้ว โอ้ย มันตึงคันปากยุบยุบยุบ ถ้าจะกิ๋นแก๋งบอน เอาบอนตุ๊บปากนะ ศรัทธาญาติโยม มันตึงใค่อู้ลอเนาะ คนมันใค่อู้ มันใค่อู้นักนี่ ใค่เล่าเปิ้นนี่ แต่ก่อนนี่เขาเอาบอนนี่ตุ๊บปาก มันคันปาก มันเล่าเปิ้นต๋ายบ้านสุดหัวบ้าน ป้อพญาเจ้าเมืองก็เชกเช่นเดียวกั๋น ก็อยากจะเล่าหื้อพระมเหสีฟัง เปื้อตี้จะหื้อพระมเหสีสบายใจ๋ ว่าลูกตั๋วเก่ายังมีชีวิตอยู่ อ่ะ แต๊กา ปู่พราหมณ์ว่าแหม 20 วันจะปิ๊กมา แต๊กา แหม 20 วันจะปิ๊กมา ก็แต่งเข้าไปบอกภรรยา บอกพระมเหสีว่า น้องเหย บ่ต้องเสียใจ๋หยังเน่อ เจ้าสุริยกุมารมาบอกอ้ายละ แต่อ้ายบ่บอกน้องเขาหื้อฮู้บ่ดาย บ่าเดี่ยวเนี่ยลูกมาขออนุญาตอ้ายไปฮ่ำเฮียนวิชาอาคมต่อ ยังบ่อยากได้เมียเตื้อ ยังบ่เถิงเวลา โห แล้วอี่นางคนนี้ลอ ก็อยู่เนี่ยก่ะ หื้อดูแลผ่อกอยกั๋นดีๆ เน่อ แหม 20 วันปั๊วลูกเฮาจะปิ๊กมาฮ่ำเฮียนวิชาอาคมจบ นี่ลอ ศรัทธาญาติโยม โอ้ อี่นางมันทนีเนี่ยกึ๊ดว่าจะได้อยู่กับเจ้าสุริยกุมารอย่างสุขสำราญ นอนเตียงนอนกอดกั๋นวันค่ำคืนฮุ่ง บ่เป๋นอย่างอั้นสักกำ เวรซ้ำกรรมมาซัด บุญมีแต๊บ่แป๊เวรกรรม บุญหากจักนำเวรกรรมซ้ำมาตอบส้าย อี่นางคนนี้ผิดพลาด วางแผนผิด ก็เลยนั่งหมองเหงาตึงวันตึงวัน จ่มแซ่มว่า หื้อเสนามาตย์ตังหลายฟังว่า เฮาร่วมตุ๊กข์ร่วมสุขมากับเจ้าสุริยกุมารมาโดยตลอดนี้ อ้ายมาละน้องได้จาใด เขาก็ปากั๋นปลอบจิตปลอบใจ๋ลอ ตี้แต๊บ่ใจ้ตั๋วแท้ เป๋นตั๋วปลอมนะญาติโยม ส่วนนางหมากปิ่นคำนั้นเมื่อต๋ายไปแล้ว ก็ปรากฏว่าจิตและดวงวิญญาณของอี่นางหมากปิ่นคำก็เข้าไปเกิดในดอกบัว ศรัทธาญาติโยม ดอกบัวนี้จะเป๋นดอกบัวตี้อี่นางคนเนี้ยต๋ายหั้นนะ ศรัทธาญาติโยม ก็เอาจิตวิญญาณตั๋วเก่าลงไปสู่ในดอกบัว ดอกบัวนี้เป๋นดอกบัวคำ เปิ้นจะสีชมพูชมอ่อนเนาะ อันนี้ก๋ายเป๋นสีทองอร่าม ศรัทธาญาติโยม ดอกบัวสีทองใหญ่กว่าเปิ้น งามเหลือเปิ้น มีดอกน้อยดอกนิดแวดหมด ทีนี้มีป้อจายคนนึ่งเตียวเข้าไปหันใส่ว่า โห ดอกนี้งามแต๊งามว่า มันลุกตี้ไหนมานี่ เฮาขอเด็ดไปถวายป้อพญาเจ้าเมืองเหกำเต๊อะลอ เตียวตวยกิ๋นฮะ เอ๊ะ ดอกนี้ก็บ่ใจ้ก็เหม็น ดอกนั้นก็เหม็น ไปหันใส่ดอกบัว ก็เลยเข้าไปในเมืองในวัง เอาดอกบัวนี้ถวายหื้อเจ้าเหนือหัว เจ้าพญาพรหมทัต เจ้าพญาพรหมทัตกึ๊ดหาลูกตั๋วเก่า กึ๊ดหาลูกสะใภ้ตั๋วเก่า บ่ได้จะปิ๊กมาแหม 20 วัน รอแล้วรอแหม กั๋นว่าได้หันดอกบัวตี้นายคนนี้เอาไปหื้อ โอ้ หลงในกลิ่นมันหอมหอม งามก็มางามนะ ศรัทธาญาติโยมก็เลยลืมความโศกเศร้าไปหมด เสนามาตย์ก็เลยเอาดอกอันเนี้ยไปหื้อพระมเหสีชมแหม พระมเหสีหลังจากตี้ตุ๊กข์ตี้โศกเศร้าหาลูก หน้าต๋าก็อิ่มเอิบยิ้มแย้มแจ่มใส ด้วยก๋านได้ดมได้หอมได้ดอกอันเนี้ย แท้ที่จริงในดอกบัว ดอกบัวดอกนี้จะมีนางหมากปิ่นคำอยู่ในหั้นนะ ศรัทธาญาติโยม อันนี้เรื่องราวตึงหมดตึงมวล ตึงมวลก็มาจบเถิงต๋อนตี้นี่ นั้นก็คือว่าแหม 20 วัน เจ้าสุริยกุมารกับนางหมากปิ่นคำจะได้มาเจอะ จะได้มาเจอกั๋นนะ ศรัทธาญาติโยมทุกคนทุกท่าน ดังนั้นต้านใดนะตี้ได้ฟังอยู่ในขณะนี้ ต๋อนนี้ตุ๊เจ้าอาตมาภาพนะ ได้เหลือเวลาแหมประมาณ 3 ถึง 4 นาทีนะ ญาติโยมจะโทรมาอู้มาจาก็เบอร์ตี้ 091 851 7331 091 851 7331 อ้าว สายแรกเน่อ เจริญพร ไหว้สาเจ้า โอ้ แม่นวล จากสันขี้เหล็ก เจ้า เจ้า สาธุ วันนั้นไปปิ๊กไปศพบ่เจอกั๋นแต๊ อุ้ย ปวดน้อง วันเสียน่ะ บ่ได้ไปกำอะ อ๋อ ก็ว่า เอ้า เหลียวผ่อบ่หัน อ้อ สาธุเน่อ เจ้า เจ้า เออ บุญ เป๋นก๋ำลังใจ๋ สาธุ สาธุ บุญฮักษา เจ้า เจ้า เจริญปอน ไหว้ อ้ย สาธุ เอาครับ โอ้ ป้อหลวงวิน ชัยมูล วันนี้ติด ชัดเจนเด้อ ชัดเจนเนาะ ถ้าว่างไป ไปเด้อ ปู้นนะ ดอยนางแก้วนะ นั่นแหละ ครับ อ้าว ชัด อ้าว ชัดเจนเนาะ ป้อเนาะ สุดยอดเลยวันนี้นะ สาธุ สาธุ บุญฮักษาเด้อ ครับ เจริญปอน เจริญปอน ครับ ไหว้สาครับ จากพระบาทอุดม ชัดเจนก่อป้อ ครับ ชัดเจนดีครับ โอ้ บรรยายได้ดี บรรยายได้ดีกว่าเตศน์กั๋นเนอะ สาธุ สาธุ โอ้ เข้าใจ๋ดี คนมีบุญวาสนานี่มันตึงบ่ตกด้อย มันตึงจะได้ดีอยู่แล้วล่ะ เนาะ คนบ่ดีก็ขึ้นบ่ มันตึงบ่ได้ดี คน เนาะ บ่ดีมันบ่ได้ดีสักเตื้อ บุญก้ำบุญจูเนาะ ครับ บุญก้ำบุญจู สาธุ ขนาดต๋ายแล้ววิญญาณยังเข้าอยู่ในหลอกวัวอยู่อะ สาธุ สาธุ สาธุเด้อ อ้าว เป๋นก๋ำลังใจ๋ บุญฮักษา วันตี้ 19 นี่ครับ บ่าไก๋นี่ใค่ไปสักครั้งแล้ว มันไก๋ล้ำไปอะ ส่งใจ๋ไปก่ะ ครับ ส่งใจ๋ไปครับ พระครูไปเทศน์ธรรมวันตี้ 19 อะ ครับ ครับผม กราบไหว้สาท่านพระครู เป๋นก๋ำลังใจ๋ท่านพระครูเด้อ เจริญพร บุญฮักษา ครับผม เจริญปอน กราบไหว้สาเจ้า จากตางใด ป่าบงเวียงฝางเจ้า ป่าบงเวียงฝาง ชัดเจนก่อครับ ชัดเจนดีเจ้า โอ้ โบ ฝนตกก่อแม่ ฝนบ่ตกเจ้า ตกแต่เจ๊าแล้วเจ้า โอ้ สาธุ ต๋อนเจ๊านี่ตกอยู่เจ้า เป๋นใดพ่องวันนี้ ฟังธรรม ม่วนดีเจ้า ฟังแต่เจ๊าแล้วก้า ฟังตลอดเลยเจ้า ฟังแต่เจ๊าแล้วเนาะ กู้ต๋นกู้องค์ โอ้ เจ้า ดีแล้ว ดีแล้ว เป๋นก๋ำลังใจ๋ นะเจ้า สาธุ บุญฮักษา เจ้า เจริญปอน มีก็เข้ามาเน่อ นาทีสุดท้าย ใผจะได้นาทีทอง 0918517331 นาทีทอง ศรัทธาญาติโยมว่างก็ไปเน่อ วันตี้ 19 นะ กิ๋นใหญ่ตานหลวง ประเพณีเดือน 12 เมืองเหนือเฮา นะ หื้อต้านตังหลายได้ฮับได้ฮู้ ซึ่งบุญกุศลตี้เฮาจะได้กิ๋นได้ตาน อันนั้นก็อนุโมทนาในกุศลและเจตนา นะ ได้ติดได้ต๋าม ได้ฮับชมฮับฟังกั๋นมาตั้งแต่แรกแต่เก๊า บุญใดกุศลใดตี้ญาติโยมเกิดจากก๋านหื้อตาน ขอบุญนั้นกุศลนั้นจุ่งได้อภิบาลปกห่มฮักษา บ่หื้อตุ๊กข์กว่าคน และก็บ่หื้อจ๋นกว่าใผ ไปตี้ไหนตังใด ผีหันผีฮัก เตวบุตรเตวดาหัน เตวบุตรเตวดาก็ฮัก ขอหื้อต้านตังหลายกึ๊ดเงิน เงินไหลกอง กึ๊ดทอง ทองไหลเข้า เอ้า จากลากั๋นไปก่อน หมดเวลาแล้ว อายุ วัณโณ สุขัง พลัง